జటాకటాహ సంభ్రమ భ్రమ నిలింప నిర్ఝరీ విలోల వీచి వల్లరీ విరాజమాన మూర్ధని జ్వలల్లలాట మంట పావకే కిశోర చంద్రశేఖరే రతి ప్రతిక్షణం మమ ధరాధరేంద్ర నందిని విలాస బంధు బంధురస్ఫురద్దికంత సంతతి ప్రమోదమాన మానసే కృపా కటాక్ష ధోరణే నిరుద్ధ దుర్ధరాపది క్వచిద్దిగంబరే మనో వినోదమేతు వస్తుని हर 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 ले हर संकट जब जग में विपदा आन पड़े जटाभुजंग पिंगल स्फुरस्फणामणि प्रभा कदंब कुंकुम द्रव प्रलिप्त दिग्वधूमुखे मदान्त सिंधुर स्फुरत्व उत्तरीय मेदुरे मनो विनोदमद्भुतं बिभर्तु भूत भर्तरी।